ดีทุกคน มื้อนี้ก็สิมาเล่าประสบการณ์ตอนที่ว่าเจ้าของท้องอันลูกสาวนี่แหละ ท้องแล้วประมาณได้เดือนหนึ่งนี่แหละ มีเลือดออก มีเลือดออกนะ เลือดนะสิเป็นแบบสีช็อกโกแลตประมาณติดกางเกงในแหละพี่น้อง ออกประมาณ 3-4 มื้อติด เจ้าของก็เลยไปตรวจที่โรงพยาบาล ไปตรวจที่โรงพยาบาลแหละ หมอก็บอกว่าเป็นแท้งคุกคาม หมอก็เลยว่าถามว่าเข้าใจคำว่าแท้งคุกคามบ่ เจ้าของก็เลยบอกว่าบ่เข้าใจ แล้วพอทีนี้หมอก็เลยบอกว่าแท้งคุกคามก็คือว่าแท้งที่ยังบ่แท้งจริง ก็คือว่ายังมีโอกาสอาจท้องได้ คือคนปกติทั่วไปได้ แต่ว่าต้องมาแบบเบิ่งอาการ ก็คือรักษาไปนำ ก็คือตรวจติดตามไปนำจั่งซี้นะ พอทีนี้ก็หมอก็ไปอัลตราซาวด์เบิ่ง พอไปอัลตราซาวด์เบิ่งก็คือแบบว่าเห็นแต่ถุงไข่แดง แต่คือยังบ่เห็นตัวอ่อน พอทีนี้หมอก็บอกว่าสิเอายากันแท้งให้กิน สิเอายากันแท้งให้กิน ก็คือว่าหมอก็บอกว่ายากันแท้งนี่บ่ได้ซ่อยได้ 100 เปอร์เซ็นต์นะ ก็คือโอกาสก็คือ 50-50 เจ้าของก็บอก อ๋อ โอเค ก็ว่า ก็บอกเอายากันแท้งไปกิน พอยากันแท้งไปกินแล้วก็ประมาณกินได้นะ ประมาณ 3-4 มื้อนี่แหละ อันเลือดก็หายไป พอเลือดหายไปแล้วก็หมอก็นัดประมาณอีก 2 หรือ 3 อาทิตย์นี่แหละ นัดไปอัลตราซาวด์เบิ่งอีกรอบหนึ่ง พอนัดไปแล้วก็ไปอัลตราซาวด์เบิ่งอันรอบสองนะ หมอก็เลยบอกว่าเห็นตัวอ่อนแล้ว เห็นตัวอ่อนแล้วเจ้าของก็ดีใจนะ เพราะตอนแรกนะก็บ่คิดว่าแบบ ก็คิดว่าบ่น่า ก็คือบ่น่าสิท้องได้อีกต่อไป เจ้าของก็คิดจั่งซี้ ก็พอไปตรวจแล้วเห็นตัวอ่อน แล้วก็สิ่งที่หมอให้เฮ็ดก็คือแบบว่าห้ามยกของหนัก ก็คือเหตุการณ์ที่เจ้าของเป็นน่ะ ที่ว่าเลือดออกนะ สาเหตุก็คือว่า เจ้าของน่ะเป็นคนมีลูกยากพร้อม เป็นคนมีลูกยาก แล้วพอทีนี้แหละ ตอนเจ้าของท้องน่ะ เจ้าของไปเฮ็ดงานหนัก ก็คือตอนนั้นน่ะ เจ้าของน่ะขายเสื้อผ้า แต่ว่าขายเสื้อผ้าน่ะ คือเจ้าของบ่ได้ไปนั่งขายนะ หน้าร้านอย่างเดียว เข้าใจบ่ เจ้าของต้องเดินสต็อกเอง ก็ซึ่งแบบว่าสิได้ยกถุงผ้าแบบถุงใหญ่ๆ แบบว่าถุงใสๆ เป็นถุงสต็อกเลยอะ ก็คือได้ยกขึ้นยกลงเวลาไปเบิกของ แล้วก็ต้องไปยกมาจากเติมหน้าร้านพร้อมหั้นนะ ก็เลยเฮ็ดให้แบบเจ้าของเหมือนแบบมีเลือดออก แต่กรณีนะพี่น้อง กรณีแบบนี้นะ คือโอกาสนะ โอกาสที่เฮาสิท้องนะ สูง แต่ถ้าเป็นแบบว่าเลือดออกแบบเป็นเลือดแดงสด หรือมีริ่มเลือดจั่งซี้นะ โอกาสน้อย แต่ถ้าผู้ใดแบบว่าเป็นคือเจ้าของนี่นะ ถ้าเป็นเลือดออก แบบว่าออกเป็นสีช็อกโกแลตหรือสีน้ำตาลน่ะ อย่าเพิ่งตกใจ อย่าเพิ่งตกใจ โอกาสก็คือโอกาสสูงอยู่ แต่ถ้าเป็นมีออกเป็นริ่มเลือด หรือเป็นเลือดเป็นแบบแดงสดนะ บ่ต้องท่าให้มันฮอด 3-4 มื้อนะ ถ้ามันออกเป็นเลือดสด เป็นริ่มเลือดนะ คือต้องฟ้าวไปโรงพยาบาลตั้งแต่มื้อแรกเลยพี่น้อง ฟ้าวไปเลย เพราะว่าถ้าเป็นเลือดแดงสด หรือเป็นริ่มเลือดออกนะ อันนี้สิอันตราย เฮาต้องฟ้าวไปหาหมอ อันนี้คือเป็นเคสเจ้าของนี่ ตอนเนี้ยลูกเจ้าของอ่ะ ตอนเนี้ยได้ 2 ขวบแล้ว ก็คือใช้ชีวิตกับปกติ ปกติเลย บ่มีหยังผิดปกติ ก็คือสมบูรณ์ ใช้ชีวิตแบบปกติคือคนทั่วไป บ่ได้มีอาการอิหยังนะ ก็คลิปนี้ก็สิมาเล่าแค่นี้แหละพี่น้อง เดี๋ยวคลิปหน้าถ้ามีแบบเรื่องราวอิหยังแบบว่า ที่มีแบบว่า อันนี้ก็สิมาเล่าสู่ฟังใหม่เนาะ คลิปนี้ก็สวัสดีค่ะ